아, 왜 이렇게 보이는 거에 집착하는지 모르겠네. 저기요. 이게 제가 안 보이는 것 같죠? 어? 사실 좀 보이거든. 어땠어요? 어? 설마 좋대. 딴건 됐고, 요즘 편의점 지급 얼마 정도예요? 좀 괜찮지 않나? 아씨, 왜 사람이 말을 하는데 대답을 하는 이름 때문에 신상 잘 털리겠다. 어떡하니? 아무튼 생각 잘 해봐요. 200만 원? 그리고 여기 막치는 없죠? 아무튼 내일까지 준비해주세요.